ข้าวพี่น้อง เกี่ยวข้าวนาอ้าย ความแห้งแล้งหลาย สภาพข้าวก็เป็นจังซี่ล่ะจ้ะ นี่พี่น้อง หลานเขยข้อยขับรถเกี่ยว นี่ข้าว ข้าวกับหญ้า หญ้า ข้อยเห็นแนมบ่เห็นข้าวเลยจ้ะ ถ้าบ่แล้งนี่ งามสุดยอดจ้ะพี่น้อง ดินแถวนี่ พุ้นสวนข้อย มาเบิ่งเพิ่นเกี่ยว มื้อนี้อ้ายเกี่ยวข้าว น้ำกำลังมาจ้ะ ไปได้บ่ล่ะพี่น้อง สิพากองตกน้ำเด้ ติละ ฮวงข้าวพี่น้องเอ้ย ถ้าบ่แม่นรถเจ้าของนี่บ่คุ้มค่ารถเกี่ยวจ่อยได้นี่ แต่ว่ากะไคอยู่ ไคกว่าพี่น้องเฮาทางชัยภูมิ ทางโคราช ทางสารคามเนาะ ซ้ำซ้อนแฮง น้ำท่วมพี่น้อง เป็นกำลังใจให้เด้อจ้าเด้อ ทางนี้แล้ง ทางพุ้นท่วม สองรอบสามรอบ โรงพยาบาลมหาราชก็ท่วม มหาราชโคราชเฮา บ้านพ่อใหญ่ไซ ป่าฮกพี่น้อง เกี่ยวหญ้าออกจากข้าว เกี่ยวข้าวออกจากหญ้า สิได้ซื้อข้าวกินเบิดบ้านละปีนี้ นาข้อยสิได้เกี่ยวอยู่สองงาน เดี๋ยวพาไปสัมภาษณ์เจ้าของรถเพิ่นก่อน เผื่อพี่น้องเขาจะอยากจ้างเนาะ จ้างรถเกี่ยวจ้ะ นำฮอยรถเกี่ยว โอ้ย มีกะปูอยู่ตัวนี้ ถ่ายเอาหญ้า นี่เจ้าของรถเกี่ยวเพิ่นพี่น้อง เผื่อผู้ใดอยากสนใจอยากติดต่องานเด้อ เบอร์โทรเนี่ย 080 จ้า 463 จ้า 3400 บริการฮอดไสแน่ ในเขตบ้านเฮานี่ล่ะ บ่ บ่ได้หรอก ในบ้านเฮาพี่น้องก็สิฆ่ากันถิ่มแล้ว ออกรถเกียร์ใหม่คนสั่งบ่ พี่น้องรอคิวสั่ง มันก็ยังแนวหลายปีมาได้ เอาเบิ่งปีนี้เดี๋ยวเฮ็ดเข้าแต่หญ้านี่ เออ จะได้พวกสามศอกเข้าสองสัตว์ สิหาต้นนั้นต้นนี้สิโลนติล่ะ เออ ติล่ะ เอาตัวนี้ก็สิเกี่ยวเลยบ่เนี่ยไว้ เกี่ยวต้องติล่ะ มันสุกเลย มันรุ่นเดียวกัน สองถัง โอ้ย มันสอนมาแนวใดล่ะ เทิงเขาดอเขาใหญ่ เขาเก่า เขาปีกาย บ่ แหม ว่าสิหว่านใหม่เด้งานนี่ทีแรก บ่มีหอดแนวบาดนี้ หว่านหัวตั้งแต่ลำไดเขาว่า มันแล้งบาดนี้ โอ้ย เดี๋ยวผมแค่นี้คือรอ เออ อยู่เท่าไหร่ ไปผมไป น้ำมาหลายแฮงมา ตอนนี้ก็สิมีข้าวมีน้ำกว่าทุกปี ไก่ ได้พันธุ์ข้าวเล้าแตกเด้ ได้มาใส่นี่ บ่ นี่บ่พันธุ์ข้าวเล้าแตก แม่น อ้าโธ่ พันธุ์ข้าวเล้าแตก หญ้าเหยียบเนาะ หญ้าเหยียบ ปีนี้แล้งหลาย เออ บ่มีน้ำเข้าสากแล้ว ยังบ่มีน้ำเว้ย ยังไง น้ำกำลังมาเดือนเดียวนี่ เนาะ บ่ผ่านแก่มือบ่ปิดจักเทื่อดอก โอ้ย ถ้าแม่นจ้างรถเพิ่นนี่บ่คุ้มค่าเด้เนาะนี่ นี่รถเจ้าของเกี่ยว มันแล้ง สิเกี่ยวให้มันแปนซื่อ เออ ซ้ำว่าเกี่ยวหญ้าออกพี่น้อง สิได้พอสามสอบบ่งานนี่ เกี่ยวหญ้าไว้ให้งัว เออ บอกคนนี้แหน่ลงมาอยู่บ่ เพิ่นขึ้นมาแล้ว บอกขึ้นมาแล้ว บอกเจ้าที่ โอ้ เจ้าที่ก็ซอยบ่ได้เลยว่าซั่นปีนี้ โอ้ย บ่ เจ้าที่ซอยหยังบ่ได้ มันเป็นนำธรรมชาติเฮาเนาะ แม่น เป็นเบิดซุหม่องนั่นล่ะ ทางเฮาใครได้น้ำบ่ท่วมยังว่า เออ มีแต่แล้ง เจอแต่แล้ง ทางโคราชชัยภูมิ โอ้ ท่วมคักแน่ บ่ได้กินคือกันล่ะ ข้าวก็ได้ คิดว่า ทางหม่องเพิ่นท่วมดอกว่า รัดแน่แต่หนูล่ะ มีหนูนี่ เออ ผู้ใดสนใจก็โทรมาติดต่องานเด้อจ้าเด้อ เดี๋ยวสิแปะเบอร์โทรไว้ใต้คลิปให้อีก เออ ครับ ข้าวเดียวเนาะ งานหนึ่ง บ่เกี่ยวบ่ได้ เออ เพราะว่าไถตกนี่มันบ่ได้ เนี่ยเป็นจังซี่ ยามจูดมันจังบ่ลามไว้ เออ แม่นหยัง ไส งูบ่ แมงดาตัวละ แมงดาอ่อน อ๋อ แมงม้า แมงม้า แมงดา แม่นบ่ แล้งหลายก็อึดอยากเนาะ อันใดก็ได้ อุ้ย บ่มีหยังสิ ปลาปูก็บ่มี งามอยู่เขา โอ้ย ได้มีสองงานละ ข่อยสิได้เกี่ยว ได้ 10 สอบอยู่บ่จัก เออ 10 สอบ อย่างนั้นก็ได้แนวข้าวแทนเพิ่นละ ยืมข้าวปลูกเพิ่นสองสอบยูเรียไหมพ่อ แมงดาหน่อย เออ แมงดาหน่อย เกี่ยวข้าวหาแมงดา เกี่ยวข้าวหาแมงดา ถ้าลัดหนูนี่จอบอยู่ อ้อมงันหน้าอยู่นี่ บ่มีหยัง หนูก็อึด หนูก็อึด ได้กินหนูเลี้ยงน้องเต๋เอาล่ะ เมื่อวานได้ห้าโตเมื่อวาน ได้บางเดียวเว้ย เหยียบ บ่ มือถึงเต็มมืออยู่ เหยียบอีก มันแล้วก็ไป เออ เดี๋ยวเขารีบว่า งามบ่ขาวเพิ่น หน้าตรงผมก็ใครแน่อยู่แล้ว จะงามบ่งามหนูจะไปอยู่แล้วสองขวบ ย้ายกันละทีไหนทีหน้า ไปก็คือกันละเนาะ เขตลำยืนเฮา หน้าโน่นๆนี่บ่ได้เลย เออ ถ้ามีน้ำก็มาปลูกข้าวโพดไว้ ถ้ามีแสงโซลาร์เซลล์นี่ว่าสิใส่เขาเล้าแตกอีกได้ยัง เนาะ ว่าสิลองเลย เพราะว่าเขายังเขา 3 เดือน บ่ เขาตัว คือว่าได้ครับ เขามันหน้าน้ำเนาะ หน้าปังหน้าน้ำเด้ เขาจังเฮ็ดได้ โอ้ บัดเฮามันหน้าจังซี่นี่มันบ่ได้เด้ล่ะบัด เออ ถ้าหน้าคลองน้ำจังซี่แล้ว คลองน้ำฟ้าน้ำฝน บ่แม่นคลองน้ำ หน้าคลอง ถ้าสมมุติฝนดีก็สิเห็นกว่านี้อยู่ดอกพี่น้อง แม่น เออ ปีนี้มันตั้งแล้งโพดอีหลี ปีหน้าตรงนี้มันได้ร้อยเด้ ส่วนสูงเด้ ปีกายยังได้ 80 ขนาดเฮ็ดเล่น ๆ เฮ็ดเล่นๆ ปีนี้เฮ็ดเอาอีหลีบ่ ปีกายเขาล้ม ปีกายมันล้มหมดเนาะ เออ มันล้มแกบจนเขาก็เหี่ยเนี่ยที่ละบาด เฮ็ดเหี่ยๆ ทำเฮ็ดถิ่มๆ ตัวเนาะ เฮ็ดเหี่ยๆ มันก็นี่ล่ะเขาลูกเขา เออ งานนี้ก็สิเกี่ยวคือกัน เกี่ยวเบิดแม่นบ่ไอ้ไว้นี่ นี่เกี่ยวสามงานเนี่ย ใส่สามล็อกเนี่ย เออ ใส่สามงาน ม่วนเป็นเขาเบี้ยเลย โอ้ คราวนั้นห่วงดีอยู่นะ ได้เนี่ยแถวๆ รอทางกันละ พ่อเฒ่ากับลูกเขยหาเกี่ยวข้าวรับจ้าง แต่ตัวถือมันอยากหลาย เออ ถ้าไปลงหม่องใดเพิ่นข้าวงามๆ ไข่เนาะ อู้ แล่นเอา แล่นเอา ม่วน เดี๋ยวคลิปนี้เอาไว้ส่ำนี้ จะพาพี่น้องเฮาเบิ่งเกี่ยว อันอ้ายเพิ่นเกี่ยวข้าว เอาก็บ่มีดอก ไปจะให้งัว โอ้ย เยี่ยมยามเพิ่นแล้ว อ้าว ขอบคุณไอ้ไว้เด้อจ้ะ ขอบคุณครับ จ้ะ ติดต่อได้ บ้านเฮานี่ละ จ้ะ คลิปหน้าพ้อกันใหม่จ้ะพี่น้อง สวัสดีจ้ะ